유타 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 나는 유타 없으면 진짜 안 돼요 항상 고맙고 우리 유타 형이 제일 제일 행복했으면 좋겠다 아이시대로 유타 사랑해 사랑해 보여줘 보여줘 형 제일 행복했었어 아 저 아 저 아 사랑해 한거야 마크 유타다 유타 6년 동안 동초를 꿈꿨는데 6년 동안 같이 고생한 멤버들과 파이팅하자라는 말이었는데 긍정적이었고 멤버들의 필요함을 더욱 느낄 수 있었던 콘서트였던 것 같아요 앞으로도 잘 부탁해요 그리고 마크 사랑해 아니 오래간다 처음에는 뒤티났는데 이제는 뒤티났는데 이제는 뒤티났도 안나 이상하게 유타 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 유타